న్యూస్ ఆంధ్ర. నీ పర్మిషన్లు తీసుకుని నడిపించే వైన్ షాపుకు తలదన్నే రీతిలో బెల్ట్ షాపు నడిపిస్తున్న నిర్వాహకుడు. స్ప్రింగ్ ఆపరేషన్ బయటపడ్డ బెల్ట్ షాపుల బాగోతాలు. చాట్రాయి మండలం మారుమూల సోమవారం గ్రామంలో మెయిన్ రోడ్డు పక్కన పామాయిల్ తోటలో పబ్లిక్గా బెల్ట్ షాప్ నిర్వహిస్తున్న నిర్వాహకుడు. వివరాల్లోకి వెళ్తే పక్కన కూటమి ప్రభుత్వం బెల్ట్ నిర్వహిస్తే తాట తీస్తా అంటున్న సీఎం పామాయిల్ తోటలో బెంచీలను సిట్టింగ్ ఏర్పాటు చేసి కస్టమర్ల బార్ రీతిలో చికెన్ తినుబండారాలు ఏర్పాటు చేసిన నిర్వాహకులు. బెల్ట్ షాప్ గురించి ఇంత జరుగుతున్న అణువణువున గాలిస్తున్న అధికారులకు ఇది కనపడలేదా? ఎక్సైజ్ అధికారులకు తెలిసి కూడా తతంగం అంతా జరుగుతుందని గ్రామ ప్రజలు బాహాటంగానే చర్చించుకుంటున్నారు. చాట్రాయి మండలం చుట్టుపక్కల గ్రామాల్లో విచ్చలవిడిగా బెల్ట్ షాపులు, వీటిని తక్షణమే తొలగించి వాటిని నిర్వహిస్తే చట్టపరమైన చర్యలు తీసుకోవాలని మహిళా సంఘాలు కోరుతున్నారు.